뭐니 뭐니 해도 각이 중요합니다. 각이. 자, 힘을 모아가지고 도끼질은 옛날에는 슬금슬금 쳤질인데 지금 팩트가 필요합니다. 빵! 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 어샤! 아! 대박! 세게 때려 맞네. 오, 쫙! 나이스. 어우, 스릴 넘치네. 쫙쫙 갈아지네요. 아, 이게 옹이가 있었어야 되는데, 옹이가. 라이트가 더 간격이 더 커요. 그렇죠. 많이 자란다는 얘기. 그러니까 이쪽이 더 무르다는 이야기예요. 안녕하십니까. 803 조경과 구들장입니다. 오늘은 그 도끼질의 대가 도전 88님을 모시고 이걸 한번 배워보도록 하겠습니다. 도끼에 결이 있다고 합니다. 그리고 결이 있더라도 이렇게 굵은 것들은 잘 안 나간다고 하네요. 그래서 우리 도전 88님께서 이렇게 찍다 말았는 게 있는데 이거를 저도 한번 시험 삼아 배우기 삼아 한번 찍어보도록 하겠습니다. 라이트가 이렇게 돼가 있잖아요, 그죠? 예. 라이트 있으면 라이트가 이게 남양 쪽으로 라이트가 더 간격이 더 커요. 그렇죠. 많이 자란다는 얘기. 그러니까 이쪽이 더 무르다는 이야기예요. 무른 쪽을 중심으로 갈라지었잖아요, 이렇게, 그죠? 그러니까 나무의 중심이- 여기 센터가 나무의 여기다. 중심이. 그렇죠, 센터가 여기인데 여기는 응다리는 이렇게 양다리는 더 길게 많이 자랐다. 그렇죠. 그러니까 야들은 더 야물고 그렇죠. 더 무르다. 그렇죠. 같은 기간에 그죠. 야든 요만큼밖에 안 자라고 야든 이만큼 자랐으니까 그 결정 자체가 무르거든요. 그래서 이쪽 주위로 이제 두드리 되거든요. 그리고 이제 세로로 이렇게 나가 있잖아요, 그죠? 예. 자, 이렇게. 예. 이렇게. 나가 있는 부분 쪽으로 이제 잘라야 된다. 여기는 요렇게 때리고, 요건 예. 요렇게 때리고. 예. 그리고 이 큰 거는 잘 안 나가요. 안 나가니까 이게 보통 가운데를 이렇게 치는데 가운데에 치는 것보다 이 가쪽으로, 그죠? 가쪽으로 쳐서 들어오고, 안 그러면 이제 색이락 하는 겁니다. 안 그러면 작은 도끼 또 여기다가 놓고 거기다가 큰 도끼를 찍으면 몇 번 찍으면은 이게 갈라지게 되어 있어요. 제가 한번 때려보도록 하겠습니다. 자, 방금 보셨다시피 이제 결이 이렇게 되어 있습니다. 그래서 제가 도끼질이 대가 우리 도전 88님한테 배운 거를 한번 그대로 한번 써먹어 보도록 하겠습니다. 도전 88님께서 말씀하시기는 이 결이 있는 쪽으로 그리고 음달보다는 양지, 많이 자란 소프트 하는 거를 때리는데 가장자리부터 때려가지고 들어가는 게 편하다. 안에 찍어버리면 물릴 수가 있다고 합니다. 그래서 제가 한번 때려보도록 하겠습니다. 뭐니 해도 각이 중요합니다. 각이. 자, 힘을 모아가지고 도끼질은 옛날에는 슬금슬금 쳤질인데 지금 팩트가 필요합니다. 빵! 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 여기를 때리겠습니다. 도끼자로 빠지는 건 알겠죠? 안 빠져요. 잘안 빠져요. 이거는 원심력을 이용해가지고 관성으로 때리는 겁니다. 무릎을 약간 굽히면 돼요. 오! 요번에 딱 들어가면 싸게 질 것 같은데요. 어샤! 아! 대박! 우리 역시 스승이 좋으니까 일이 되네요. 제자가 습득력이 빠르네요. 요런 게 위험하죠? 센터를 때리면 되죠? 맞는 쪽쪽 임팩트 그냥 막. 있습니다. 진짜 충격이 많이 큽니다, 이제. 이게 이번에 하면은. 이렇게 치잖아, 그죠? 예. 이렇게 되지만 요걸 보면 가운데로 쳐야 되니까 야하고 이제 일자로. 자, 요렇게 요 결을 따라서 네, 여기 결은 보이진 않지만 여기를 보고 결을 유추할 수 있다고 합니다. 그래서 여기를 보고 여기를 유추해서 그렇죠. 때립니다. 여기 이제 결이 보이니까, 그죠? 예. 이걸 센터로 해가지고 이제
나란히 세게 안 이렇게, 때려도 이렇게 안 때려도 되고 이 정도 잘렸으면 세게 안 때려도 돼요. 그리고 오른손잡이는 그죠? 칠 때 중심을 약간 왼쪽으로 옮긴다 생각하고 쳐야지 정중앙에 가지. 오른손잡이는 자꾸 이쪽으로 가거든요. 그 생각한 놓는 지점을 약간 왼쪽으로 옮긴다 생각하고. 세게 때려 맞네. 어우. 쫙. 나이스. 나이스. 이거 막 때리면 나갑니다 이게. 어우. 스릴 넘치네. 쫙쫙 갈아지네요. 쾌감이 막 탁탁 오죠, 그죠? 그때 세수가 탁 되잖아요. 아 이거 결이 안 맞았다 그죠? 결이 맞았는데 안 나가네. 아, 그 한꺼번에 안 나올 수도 있어요. 좀 뒤틀리가 있잖아요, 그죠? 결이 뒤틀리가 있는 건 잘 안 나간다. 뭐 이런 도끼질 진짜 귀농 귀출하면은 진짜 필수가 톱질하고 도끼질입니다. 왜냐면은 우리는 온돌방에 구들방에 아궁이에 불을 때기 때문에 도끼질 못하면은 전부 샀어야 되거든요. 돈이 문제가 아니고 불편합니다. 그래서 저도 이제 도끼질을 배우고 있습니다. 우리 사부님한테 도전 88 사부님한테. 자, 한번 힘껏 한번 때려보겠습니다. 힘으로 되는 겁니다. 오. 이렇게 막 하잖아요, 그죠? 이렇게 하기 할 필요 없고, 그냥 약간 만들어가지고. 우리 스승님은 기운이 좀 때리나? 어찌서 뭐 했는지 모르겠네. 스승님이 한번. 이만큼 뒤로 많이 할 필요도 없어요. 그냥 대충. 팩트가 중요하다. 정확히 막는 게 중요하네. 아. 그래, 무릎만 너무 뒤로 제낄 필요도 휘두르듯이 너무 제낄 필요도 없고 위험하니까 그냥 이제 약간 들어가지고 무릎만 붙여주면 자, 힘만 가고. 여기에서 그냥 이거를 갖다가 나는 이렇게 야구 4번 타자 치듯이 이렇게 쳤는데 그렇게 치지 말고 번트 되듯이 요래 가지고 이렇게 찌그러 크네요. 무릎만 굽히면 돼요. 중력의 힘을 이용해 가지고 중력의 힘을 이용해 가지고 도끼의 무게 그리고 딱 맞는 순간 임팩트 딱 끊어주는 거 그게 중요할 것 같습니다. 요래 때리라 해서 요래 한번 때려보자. 너무 세게 때리나? 내가 너무 많이 잤다 놈이다 그죠? 어떤 게 더 좋을까요? 아니, 여기서 이제 이러면 너무 크잖아요, 그죠? 예. 그럼 요래 가지고 여기 또 쳐가지고 자, 잠깐만. 그렇지. 뭐 이카는 뭐 건드리 차도 나가노. 어느 정도 깨지면 그래요. 그러니까 이게 나이트가 전체가 붙었을 때는 힘이 어느 정도 들어가야 되지만 요렇게 작게 나설 때는 탁 때려만 그 결만 살아있기 때문에 쉽게 잘 갈라진다고 합니다. 아까 같은 경우는 이렇게 우리가 눈에 보이지는 않았지만 이렇게 안에 옹이가 존재하고 있잖아요. 자, 옹이가 이렇게 있으니까 제가 짜갈렸는데도 짜갈라지지 않고 이거 옹이잖아요. 이 옹이 때문에 안 짜갈라지고 이렇게 물려 있습니다. 이거는 찢어집니다. 목 섬유질이 찢어지려고 하면은 굉장히 많은 힘을 요하거든요. 그래가지고 잘 안 되는데 이런 것처럼 그냥 옹이 없이 결만 있는 거는요 그냥 건드리면 축축 나갑니다. 이거는 이런 거는 뭐 그냥 옹이 있는 거하고 없는 거는 차이가 많이 난다. 이 옹이가 존재하고 있는 것들은 저거 옹기끼리 서로 물고 있거든요. 이런 건 결은 쫙쫙 나가는데 이거는 물고 있기 때문에 찢어집니다. 그래가지고 이게 속에 있을 때는 잘 안 나가지만 요것처럼 이렇게 잘게 되어 있을 때는 쉽게 나간다고 합니다.
이게 옹이가 있었어야 되는데, 옹이가. 이거 보이시죠? 이 옹이거든요. 옹이가 있으니까 여기는 쫙 찢어졌지만 이렇게 되는 겁니다. 이렇게. 예, 오늘의 귀농귀촌 핵 아이템 도끼질. 이거 정말 시원한 것 같아도 수월하지 않고요. 고소찮죠? 그리고 쉬운 것 같아도 굉장히 까다롭습니다. 어찌라! 오이고. 찢어집니다, 이렇게. 자, 힘이 하여튼 힘이. 네, 오늘은 거기 살아. 도전 88 도끼질의 대가 803 도끼질의 대가 도전 88님한테 해가지고 제가 도끼질하는 거를 정말 핵심을 정확하게 배워가지고 오늘 시청자님들과 같이 공유를 하게 됐습니다. 자, 오늘 이야기는 여기까지 하도록 하겠습니다. 동영상이 좋으셨다면 구독과 좋아요 부탁드리겠습니다. 지금까지 803 조경화 구들장이었습니다. 수고했습니다. 끝까지 시청해 주셔서 대단히 감사합니다.